서른다섯 살 결혼해야지 어? 하지마 우리 새들아 우리 새들 와우 우리 새들 꼴 꼴 꼴 아니 사람이라면 아 사람을 결혼해야지 결혼 나쁜 거야 그때 우리 새들도 이미 결혼하겠지 맞아 이미 새들도 결혼할 거야 우리 새들도 결혼할 거야 그럼 뭐 결혼 못할 새도 있을 거 아니야 아 꼴 꼴 꼴 아 꼴 꼴 꼴 아 꼴 꼴 꼴 꼴 꼴